بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وآله وصحبه وسلم. މިރޭގެ މި ހާއްސަ ޖަލްސާގެ ޝަރަފްވެރި މެހެމާން، އަޅުގަނޑުމެންގެ ކުޅުދުއްފުއްޓަށާ އަދި މި ދިވެހި ގައުމަށް ތައުލީމީ ދާއިރާއަށް ގިނަ ހިދުމަތްތަކެއް ކޮށްދެއްވާފައިވާ ވިލާ ކޮލެޖުގެ އެސިސްޓެންޓް ޕްރޮފެސާ އަލްފާޟިލް ސައީދު އަޙްމަދު، ކުޅުދުއްފުށީގެ ރައްޔިތުން މަޖިލީސް ތަމްސީލު ކުރައްވާ، ރައްޔިތުން މަޖިލީހުގަ ކުޅުދުއްފުށި ތަމްސީލު ކުރައްވާ ދެ މެމްބަރުން، އަލްފާޟިލް މުޙައްމަދު ދާއޫދު، އަލްފާޟިލް ފަރްހަތް މުޙައްމަދު، އެމްއެންޑީއެފްގެ ނޯދަން އޭރިއާގެ ޑެޕިއުޓީ ކޮމާންޑަރ، އަފީފުއްދީން ސްކޫލްގެ ޕްރިންސިޕަލް، ކުޅުދުއްފުށީގެ ޑެޕިއުޓީ މޭޔަރ، ސިޓީ ކައުންސިލްގެ މެމްބަރުން، ދައުލަތުގެ ނާއިބު ވަޒީރުން، ކުޅުދުއްފުށީގެ މުއައްސަސާތަކުގެ އިސް ވެރިން، ކުޅުދުއްފުށީގެ ސްކޫލްތަކުގެ ޕްރިންސިޕަލުން، ކުޅުދުއްފުށީ ސްކޫލްތަކުގެ ދަރިވަރުން، ދަރިވަރުންގެ ބެލެނިވެރިން، އަދި މިރޭގެ އަޅުގަނޑުމެންގެ ބަތަލްގެ އެއްބަނޑު އެއްބަފާ ދެބެން، ކުޅުދުއްފުށީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އަދި މި ޖަލްސާ މީސް މީޑިއާގެ މަންސަތަކުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރޭ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ މި ހާއްސަ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވަން އަޅުގަނޑުމެންގެ ކުރީގެ ޕްރިންސިޕަލް ސައީދު ސޯ އަޅުގަނޑުމެންނާއެކީ މިރޭ ބައިވެރިވެދެއްވީތީ. އެއީ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންނަށާ އަދި މިއަދުގެ އަޅުގަނޑުމެންގެ ތައުލީމީ ދަރިވަރުންނަށް ވެސް ލިބިގެންދާނެ އުފަލަކާ ޝަރަފެއް. އެހެންކަމަށްޓަކާ އެމަނިކުފާނަށް ކުޅުދުއްފުށީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ޝުކުރު އަދާކުރަން. ހަމަ އެއާއެކީގަ ބިޒީ ޝެޑިއުލުން ވަގުތު ހުސްކުރައްވާ އަޅުގަނޑުމެންގެ މި ޖަލްސާގަ ބައިވެރިވެދެއްވި ކަމަށްޓަކާ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މަޖިލިސް ދެ މެމްބަރުންނަށް ވެސް ޝުކުރު އަދާކުރަން. ހަމަ އެއާއެކީގަ ކުޅުދުއްފުށީގެ މުއައްސަސާތަކުން އަބަދުވެސް އަޅުގަނޑުމެންނާ އެކީގަ މިފަދަ ރަސްމިއްޔާތުތަކުގަ ބައިވެރިވެދެއްވާތީ އަޅުގަނޑުމެންގެ މުއައްސަސާތަކުގެ އެންމެހާ ވެރިންނަށާ އެތަންތަނުގެ މުވައްޒަފުންނަށް ޝުކުރު އަދާކުރަން. ހަމަ އެއާއެކީގަ ސްކޫލްތަކުގެ ދަރިވަރުން ވަރަށް ލަސްވެސް ވެއްޖެކަން އެނގޭ. އެހެން ނަމަވެސް ހަމަ ޖަލްސާގަ ފޫހިކަމެއް ނެތި އަދި މި މިރޭގެ މުހިއްމުކަމަށްޓަކާ އެ ޝައުގުވެރިކަމާ އެކީގަ ޖަލްސާގަ ބައިވެރިވެދެއްވާތީ ހުރިހާ ދަރިވަރުންނަށްވެސް ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. އާދެ، މިރެއަކީ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ހާއްސަ ރެއެއް. އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ކުޅުދުއްފުށީގެ ރައްޔިތުންނަށް ވުރެ ވަކިން މިރޭ ހާއްސަވާ އެހެން ބަޔަކު އުޅޭނެހެންނެއް. އެހެން ނަމަވެސް، ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ވެސް މުހިއްމު ނަޞްރެއް، މުހިއްމު ކާމިޔާބީއެއް، މުހިއްމު ފަތަހައެއްގެ ޒިކުރާ އަދި މުހިއްމު ފަތަހައެއް ހޯދާދެއްވި ޝަހީދުންގެ ޒިކުރާ އަޅުގަނޑުމެން މިރޭ މި އާކުރަނީ. އާކުރާ އިރުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ދިވެހިރާއްޖެއަކީ މި ސަރަހައްދުގައި އެންމެ ދޮށީ ދައުލަތް. ދިވެހިރާއްޖޭގެ ތާރީހު އަޅުގަނޑުމެންނަށް ކިޔަން ވެސް ނޭނގޭ. އެހެން ނަމަވެސް، އީސާގެފާނުގެ ކުރިއަށް މީގެ 3000 އަހަރު ކުރީގަ ވެސް ދިވެހިރާއްޖޭގެ ދައުލަތެއްގެ ސިފާގަ ދިވެހިން ދިރިއުޅޭކަން އެނގެން އެބައޮތް. އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަމަކީ، މިއަދު 2026 ވަނަ އަހަރާ ހަމަޔަށް އާއިރު، ހަމަ ޔަގީނުން ވެސް އެތައް ހާސް އަހަރުތަކެއް ދިވެހިރާއްޖެ މިނިވަންކަންމަތީގަ ދައުލަތެއްގެ ގޮތުގަ ދެމިއޮންނާނީ އެތައް އެތައް ބަތަލުންނެއްގެ އަދި އެތައް ދިވެހި ފަރުދުންނެއްގެ ވަރުގަދަ ޖިހާދާ މަސައްކަތުން. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން، މީގެ ހާހެއްހާ އަހަރު ކުރިން ޗޯޅާއިން، މަޝްހޫރު ޗޯޅާ އެމްޕަޔާ ދިވެހިރާއްޖެއާ ދިމާކުރި، ދެފަހަރެއްގެ މަތިން ދިމާކުރި. ދިމާކުރި އިރުގަވެސް އަޅުގަނޑުމެން ފަހުރުވެރިވާ ކަމަކީ، އެ ހަނގުރާމާގަ ވެސް މި ގައުމުގެ ދިފާއުގަ އެންމެ އިސް ދައުރެއް ކުޅުނީ މި ބޮޑުތިލަދުންމަތީގެ ރައްޔިތުން، އަދި މި އުތުރުގެ ރައްޔިތުން. އަބަދުވެސް ދުނިޔޭގެ މީހުން ދިރިއުޅޭ ބައްރާ ގާތުގަ މި އޮންނަނީ އަޅުގަނޑުމެންގެ މި ތިލަދުންމަތި. އެހެން ކަމަށް ވުމުން އަބަދުވެސް އަޅުގަނޑުމެންގެ ގައުމާ ދިމާކުރާ ފަރާތްތަކުން ދިމާ މި ކުރަނީ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނާ. އެތައް ފަހަރެއްގެ މަތިން މަލާބާރުން ހޮޅިން އަޅުގަނޑުމެންގެ ރަށްތަކަށް އައިސް އަޅުގަނޑުމެންގެ ރައްޔިތުން ކަތިލާ ހަދާފަ އެބަހުރި. ހަމަ އެ ފަހަރުތަކުގަވެސް އަޅުގަނޑުމެންގެ މި ބޮޑުތިލަދުންމަތީގެ މި އުތުރުގެ ރައްޔިތުން ގައުމުގެ ދިފާއުގަ ތެދުވެ މި ދިވެހި ގައުމު މިނިވަންކަން ދަމަހައްޓަމުން ގެންދިޔަ. ހަމަ އެއާއެކީގަ ޕޯޗުގީޒުންގެ އަޅުވެތި ކަމުގަ ދިވެހިރާއްޖެ 17 އަހަރު ހޭދަކުރި. 1950 އަހަރަކުން ފެށިގެން ގާތްގަނޑަކަށް 17 އަހަރު ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގަ ދިވެހިރާއްޖެ ވޭނާ ކެކުޅުން ތަހައްމަލް ކުރަމުން ދަނިކޮށް، އަނެއްކާވެސް މި ދިވެހިރާއްޖެ ސަލާމަތްކުރީ މި ފަހުރުވެރި ބޮޑުތިލަދުންމަތީގެ ދަރިން. އުތީމު ތިން ތަކުރުފާނުންނާ އެ ތިން ތަކުރުފާނުންގެ ވާގިވެރިން އަދި ވަކިން ހާއްސަކޮށް އުތީމު ބޮޑުތަކުރުފާނުންގެ ރޭވުންތެރިކަމާ ހުޝިޔާރުކަމާ އެކީ އެކުރި ޖިހާދުގެ ސަބަބުން އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ގައުމު މިނިވަން ގައުމަކަށް ވެގެންދިޔަ. އޭގެ ފަހުން ތާރީހުން ފެންނާން އޮތް ގޮތުގަ ބޮޑު ހަމަލާއެއް ނުވަތަ އަދުއްވުންގެ ބޮޑު ރޭވުންތެރިކަމަކާ އެކީގަ ދިވެހިރާއްޖެއާ ދިމާކޮށްފަ އޮތީ 1752 ވަނަ އަހަރު. އެއީ ކަންނަންނޫރު އަލީ ރާޖާއިން އެންމެ ބޭފުޅުންނަށްވެސް އެނގިވަޑައިގަންނަވާނެ އިންޑިއާގަ އޮތް ރަސްކަމެއް. އެއީ އެތަނުގެ ރަދުންނަށް ކިޔާ އެއްޗެއް ކަންނަންނޫރު އަލީ ރާޖާއަކީ. ރާނީއެއް ހުރެއްޖެޔާ ކިޔަނީ ކަންނަންނޫރު ދީދީ. މި ރަސްކަމު އެއީ އިސްލާމީ ވެރިކަމެއް. އެހެން ނަމަވެސް، އެ އިސްލާމީ ވެރިކަމެއް ކަމުގަ ވީ ނަމަވެސް، އެމީހުން ބޭނުންވީ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ މައްޗަށްވެސް ގަދަވާން. އަދި އެމީހުންގެ ވެރިކަމުގެ ބައެއްކަމުގަ ދިވެހިރާއްޖެ ނުވަތަ ވެރިކަމުގެ ދަށުގަ އޮންނަ ބައެއްކަމުގަ ދިވެހިރާއްޖެ ހަދަން. އެވަގުތުވެސް އަޅުގަނޑުމެންނާ ދިވެހިންގެ ތެރެއިން ދޮންބަންޑާރައިން ނިކުމެ ދިވެހި ގައުމު ސަލާމަތްކުރި. އޭގެ ފަހުން ދުވަސްތަކެއް ފާއިތުވެ ގޮސް، ދިވެހިން އުފާވެރިކަމާއެކު އުޅެނިކޮށް، އަޅުގަނޑުމެންނަށް ދެން އަނެއްކާވެސް ދިވެހިންގެ ހާއިނުންގެ ބައެއްގެ ބައިވެރިވުމާ އެކު، އަޅުގަނޑުމެންނަށް ހަމަލާއެއް ކުރިމަތި މިވީ 3 ނޮވެމްބަރު 1988 ވަނަ އަހަރު. މިރޭ ހަގީގަތުގަ އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ އެ ދުވަސް، އެ ދުވަހު އަޅުގަނޑުމެންގެ ބަތަލުން އަޅުގަނޑުމެންނަށް ހޯދާދެއްވި ކާމިޔާބީ އަޅުގަނޑުމެން މިއަދު މި ފާހަގަކުރަނީ. އަޅުގަނޑުމެންގެ ދިވެހި ގައުމުގެ ނަޞްރުގެ ދުވަހުގެ ގޮތުގަ ލިޔެގެން އަޅުގަނޑުމެން މިއުޅެނީ އެ ދުވަސް. އަދި އަޅުގަނޑުމެންގެ ޅަދަރިންގެ ހިތްތަކުގަ ނަޞްރުގެ ދުވަހުގެ ރޫހު ނުވަތަ ނަޞްރުގެ ދުވަސް އަޅުގަނޑުމެން ފާހަގަކޮށް، އެ ދަރިންނަށް ނަޞްރަކީ ނުވަތަ ފަތަޙަޔަކީ ކިހާ މުހިއްމު ކަމެއްކަން އެ ދަރިންނަށް ވިސްނާދީ، އެ ދަރިންގެ ހިތްތަކުގަ ހަރުލެއްވުމަށް އަޅުގަނޑުމެން މިއަދު މި ދުވަސް މި ފާހަގަކުރަނީ. އަދި ހަމަ އެއާ އެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑުމެންނަށް ވަކިން ހާއްސަކޮށް މިއަދު ހާއްސަވޭ އެބަ، އަޅުގަނޑުމެންގެ މިއަދުގެ ބަތަލަކީ ކުޅުދުއްފުށީ މާވާގޭ ޝަހީދު ކޯޕްރަލް ހުސެން އާދަމް. އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް ފަހުރުވެރިވޭ ޝަހީދު ހުސެން އާދަމްގެ ރަށުގެ މީހެކޭ ބުނަން. އަބަދުވެސް ފަހުރުވެރިވޭ. އަޅުގަނޑު ހަމަ ޔަގީން ތި އެންމެ ބޭފުޅުން ވެސް ފަހުރުވެރި ވާނެ. އަދި ކުރިއަށް އޮތް ތާގަ ވެސް އަޅުގަނޑުމެން ބޭނުންވާނީ އަޅުގަނޑުމެންގެ ފަސްގަނޑުގެ ދަރިންނަކީ ގައުމުގެ ދިފާއުގަ ތެދުވާ، ގައުމުގެ ދިފާއުގަ އަބަދުވެސް ޖިހާދު ކުރާ ބައެއް ކަމުގަ ވުން. އަޅުގަނޑުމެން މިއަދު ނަޞްރުގެ ދުވަސް ފާހަގަކުރާއިރު، އަޅުގަނޑުގެ ކުރިން ވާހަކަ ދެއްކެވި ވަރަށް ގިނަ ބޭފުޅުން ވަރަށް ގިނަ ވާހަކަތައް ދައްކަވާ، ވަރަށް މުހިއްމު ވާހަކަތައް ދައްކަވާފި. ހާއްސަކޮށް ދުވަހާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންގެ ބަތަލްގެ ހަޔާތުގެ މައްޗަށް ވާހަކަފުޅު ދައްކަވާފި. އެހެންކަމުން އަޅުގަނޑު ކުޑަކޮށް އެހެން ދިމާލަކަށް ބަދަލުކޮށްލަން ބޭނުން ކުޑަކުޑަކޮށް. މިއަދު އަޅުގަނޑުމެން މި ދުވަސް ފާހަގަކުރާއިރު، ހަގީގަތުގަ މިއަދު އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަމަކީ، މިއަދު އަޅުގަނޑުމެންނާ ދިމާ ނުކޮށްދާނެ ކަނޑިބަޑީގެ ހަމަލާ، މިއަދު އަޅުގަނޑުމެންނާ ދިމާ ނުކޮށްދާނެ މަތިން އައިސް ބޮންއެޅުން، މިއަދު އަޅުގަނޑުމެންނާ ދިމާ ކުރަނީ މާ ނުރައްކާތެރި ގޮތެއް. މިއަދު ހަގީގަތުގަ ދުނިޔޭގަ ކުރެވޭ އެންމެ ނުރައްކާތެރި ހަނގުރާމަޔަކީ ފިކުރީ ހަނގުރާމަ. ހާއްސަކޮށް ބުއްދިއާ ކުޅެލާ ހަނގުރާމަ. ބުއްދި ފިލުވާ ނުވަތަ އަޅުގަނޑުމެންގެ ސިކުނޑިތައް އެހެން ގޮތަކަށް، އެހެން ބަޔަކު ބޭނުންވާ ގޮތަކަށް ބައްޓަންކޮށް، އެބައެއްގެ އަތުގަ ރިމޯޓް ބާއްވައިގެން އަޅުގަނޑުމެންގެ ސިކުނޑިއާ ކުޅުމުގެ ހަނގުރާމައެއް މިއަދު ދިވެހިންނާވެސް އަދި ހާއްސަކޮށް އިސްލާމީ ދައުލަތްތަކާ އިސްލާމުންނާ ކުރިމަތިވަމުން ދަނީ. މިއަދު އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަމެއް، އަޅުގަނޑުމެންގެ ދަރިން ފޯނުން ބަލަނީ ކޯޗެއްތޯ، އަޅުގަނޑުމެންގެ ދަރިން ޓިކްޓޮކަށް އެބަ ވަދެ، އިންސްޓަގްރާމަށް ވަދެ، ސްނެޕްޗެޓަށް ވަދެ، އަޅުގަނޑުމެން އެކަންކަމަށް ސަމާލުވާން ޖެހޭ. އަޅުގަނޑުމެންގެ ދަރިންނަށް އަޅުގަނޑުމެން ސަމާލު ނުވެއްޖެ ނަމަ، ނަތީޖާއަކަށް ވާނީ އަޅުގަނޑުމެންގެ މުސްތަގުބަލުގެ ޖީލުތަކުގަ ގައުމިއްޔަތުގެ ރޫހު ނެތުން، އަޅުގަނޑުމެންގެ މުސްތަގުބަލުގެ ޖީލުތަކުގެ ސިކުނޑިތައް އެހެން ބައެއްގެ ކޮންޓްރޯލްގެ ދަށަށް ދިޔުން. އެހެންކަމުން އަޅުން މިއަދު އެންމެހާ ބެލެނިވެރިންނަށް އަދި އެންމެހާ ޓީޗަރުންނަށް އަދި އަޅުގަނޑުމެންގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންގެ އަރިހުން އެދޭ އެދުމެއް އެއީ، އަޅުގަނޑުމެންގެ ޅަދަރިންނަށް ސަމާލުވުން، އަޅުގަނޑުމެންގެ ޅަދަރިން ހާއްސަކޮށް ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް ބަލާ އެއްޗެއްސަކީ ނުވަތަ އެ ދަރިންނަށް މެސެޖް ފޮނުވާ ފަރާތްތަކަކީ ކޮން ފަރާތްތަކެއް ކަމަށް ސަމާލުވެ އެކަންކަމަށް ރައްކާތެރިވުން. ހާއްސަކޮށް ފިކުރީ ހަނގުރާމަ ހިންގާ ފަރާތްތައް ދުނިޔޭގަ ތަމްރީނު ވެފަވެސް އެބަތިބި. ރޭވިގެން ފުޅާ ދާއިރާއެއްގަ މުޅި ދުނިޔޭގަވެސް ހިންގާ ހަނގުރާމައެއް އެ ހަނގުރާމަޔަކީ. އެ ފަރާތްތަކުން އާއްމުކޮށް ދީނީ ކަންކަމަކީ ތަކުލީފެއް ކަމަށް ދައްކާން އުޅޭ. އަޅުގަނޑުމެންގެ ދީނީ ކަންކަމަކީ ތަކުލީފެއް ކަމަށް ދައްކާން އުޅޭ. އަދި ނޭޗާޔަށް އަޅުކަން ކުރުން ޕްރޮމޯޓް ކުރަން އުޅޭ. އަދި ހަމަ އެއާއެކީގަ އެއްކައުވަންތަކަމަށް އިންކާރު ކުރުވާ މާއްދިއްޔާތުގެ ނަޒަރިއްޔާތުތަކަށް ހުށަހަޅާ. ހަމަ އެއާއެކީގަ އިސްލާމީ ޝަހުސިއްޔަތު ރޫޅާލާ ފަދަ ކަންކަމަށް ދައުވަތުދީ އެކަމުގެ ރޫހު އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އާލާކުރަން އެބައިމީހުން މަސައްކަތްކުރޭ. ހަމަ އެއާއެކީގަ ޣައިބަށް އީމާން ނުވުމަށް ގޮވާލާ އެމީހުން ޕްރޮމޯޓް ކުރަމުން ދޭ. ހަމަ އެއާއެކީގަ ގައުމިއްޔަތުގެ ލޯބި ނައްތާލުމަށް އެހެން ސަގާފަތްތަކުގެ ކަންކަމަކީ ކަމަށް އަޅުގަނޑުމެން އުޅެންވީ ގޮތަކީ ދައްކުވާދޭން އެބައިމީހުން މަސައްކަތްކުރޭ. އެހެންކަމުން މިއަދު އަޅުގަނޑުމެން މި ހުރިހާ ކަންކަމަށް ސަމާލުވެ، އަޅުގަނޑުމެންގެ ދަރިންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ސަމާލުވުމަކީ އަޅުގަނޑުމެންގެ ގައުމުގެ ރައްކާތެރިކަމާ ސަލާމަތަށް ސަމާލުވުން. ހާއްސަކޮށް އަޅުން މިރޭ ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑުމެން ވޭތުވެ ދިޔަ ތިން އަހަރެކޭ އެއްގޮތަށް މިއަހަރުވެސް ނަޞްރުގެ ދުވަސް ފާހަގަ މި ކުރާ މައިގަނޑު ސަބަބަކީ، އަޅުގަނޑުމެންގެ ދަރިންގެ ވިސްނުން، ގައުމިއްޔަތުގެ ލޯބި އާލާކުރުން، އަދި ޝަހީދު ހުސެން އާދަމް ފަދަ ބޭފުޅުންގެ ޖިހާދުން އެ ދަރިން ހިތްވަރު ހޯދާ، އެ ވާހަކަތައް އަޑުއިވި، އެކަމުގެ ޖޯޝު އެ ދަރިންގެ ހިތްތަކުގަ އާލާ ކުރުން. ހާއްސަކޮށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ ކުޅުދުއްފުށީގަ ޝަހީދު ހުސެން އާދަމްގެ ޒިކުރާގަ ހަމައެކަނި ޖަލްސާއެއް ނުވަތަ ހަމައެކަނި އިވެންޓްތަކެއް ބޭއްވުމެއް ނޫން އޮންނަން ވާނެ. އެހެންކަމުން މިއަހަރު އިރާދަކުރެއްވިޔާ މި ހަފްތާގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ސޮއި ކުރެވޭނެ ޝަހީދު ހުސެން އާދަމްގެ ހަނދާނީ ބިނާގެ މަސައްކަތުގެ އެއްބަސްވުން. ހަމަ އެއާއެކީގަ މިހާރު އަޅުގަނޑުމެން ވާނެ ސިޓީ ކައުންސިލްގެ ނިންމުމެއް ނިންމާފަ، ސަރުކާރަށް އެދިފަ، ކުޅުދުއްފުށީގެ އެއާޕޯޓުގެ ނަމަކީ ޝަހީދު ހުސެން އާދަމް އެއާޕޯޓަށް ބަދަލުކޮށްދިނުމަށް. އާދެ، އަޅުގަނޑުގެ ވާހަކަ މާ ދިގުވެސް ވެއްޖެ ކަންނޭނގެ. އެހެން ނަމަވެސް، އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ. ވަކިން ހާއްސަކޮށް، މި ނަޞްރުގެ ދުވަސް އަޅުގަނޑުމެންނަށް މިފަދަ ގޮތަކަށް ފާހަގަކުރެވެމުން ދާތީ، މިކަމުގަ ޝާމިލްވާ އެންމެ ބޭފުޅުންނަށް މި ފުރުސަތުގަ ޝުކުރު އަދާކުރަން ބޭނުންވޭ. ވަކިން ހާއްސަކޮށް، ސިޓީ ކައުންސިލްގެ ޑެޕިއުޓީ މޭޔަރ، ކައުންސިލަރުން، މިކަމުގަ ބަހައްޓަވާ އަހައްމިޔަތުކަން އަދި ސިޓީ ކައުންސިލްގެ މުވައްޒަފުން އަޅުގަނޑުމެންނަށް މި ކަންތައްތައް ތައްޔާރުކުރުމުގަ ދެއްވާ އެހީތެރިކަން. ހަމަ އެއާއެކީގަ، މިފަހަރު އަފީފުއްދީންގެ ސްކޫލްގެ ފަރާތުން އަޅުގަނޑުމެންނަށް މިކަމުގަ ދެއްވި ފުރިހަމަ އެހީތެރިކަން އަދި އަބަދުވެސް ކުޅުދުއްފުށީގެ ސަރުކާރު ތިން ސްކޫލުން އަޅުގަނޑުމެންނަށް މި ދުވަސް ފާހަގަކުރުމުގަ ދެއްވާ އެހީތެރިކަން. ހަމަ އެއާއެކީގަ، މިފަދަ ކޮންމެ ހަރަކާތެއްގަވެސް ކުޅުދުއްފުށީގެ ސަރުކާރު މުއައްސަސާ ތަކުން އަޅުގަނޑުމެންނަށް ދެއްވާ އެއްބާރުލުމާ އެހީތެރިކަން އަދި ކުޅުދުއްފުށީގެ ޖަމިއްޔާ ތަކުން އަޅުގަނޑުމެންނަށް ދެއްވާ އެއްބާރުލުމާ އެހީތެރިކަން. ހަމަ އެއާއެކީގަ ކުޅުދުއްފުށީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންގެ ފަރާތުން އަބަދުވެސް އަޅުގަނޑުމެންނަށް ލިބެމުންދާ އެހީތެރިކަމާ އެއްބާރުލުމަށްޓަކާ ޝުކުރު އަދާކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ މި ލޮބުވެތި ވަޠަން ތާ އަބަދުވެސް މިނިވަންކަންމަތީ ލެހެއްޓެވުން، އަދި އަޅުގަނޑުމެންގެ މުސްތަގްބަލްގެ ޖީލުތަކަކީ ގައުމުގެ ދިފާޢުގަ މޭ އައްޑަނަޔަކަށް ދިއްކޮށްލަން ކެރޭ ފަދަ ދަރިންތަކެއްކަމުގަ ލެއްވުން. އާމީން. والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. ދިވެހި ޖައްވުވެ ދިޔަ ދުވަސް. ރާތަކާ ކޮވެލީގެ އަޑުތައް.